এ হাবিব কই রে? হাবিব? জি। এ হাবিব। জি, আইরাম স্যার। কই গেছো তুমি? স্যার। তোমার আরেক লওয়া। জি। রিলিফর লিস্ট করছো নি? করছি, তে দেখি লওয়া। দেখি। ধরো না। দেখ, কিতা লেখছো? বগলার ঠেং কিচ্ছু বুঝা যার নি। আমার হাতর লেখা একটু আছে। খামাখা লেখাপড়া করছো। ঠিক অইছে। জি, ফুলজান বিবি কিন্তু। তো গরিব স্যার, মানে খুবই গরিব। তো গরিব অইলে তো কিতা অইলো, এগু আমরার লাইনর মানুষ নি? এগু আমরার লাইনর মানুষ নি? আমি তোরে কতদিন কইছি, আমরার লাইনর মানুষ ছাড়া তুই লিস্টো আমার আইতে না। গরিব তো। তো গরিব অইলে কিতা অইলো? তুমরারে বেটা অতদিন ধরি ট্রেনিং দিলাম, এর বাদে অখানতা বুঝাইতে পারলাম না। আচ্ছা। এটা সমিনুন বেবি। সমিনুন বেবি। বিধবা ভাতা, সাইডে দি বিধবা ভাতা। বিধবা ভাতা। দেখো, আখর দুষ। ইয়া? আখর দুষ, ইয়া? বেশি বুঝছ না নি? বয়স্ক ভাতা। ইয়া, ইলা কিলা অইবো না? তাহলে কিতা অইছে? সমিরুন বেগমরে দিলা বিধবা ভাতা, আগত না বললে সমিরুন বেগমে বিধবা ভাতা পাই দিলা। ও বাবা, তুমি অত বুঝ বুঝিও না। তুমার ইতা বুঝা লাগতো না, ইতা লাইনর মানুষ আমরার আছে। ইতা অয়, ইতা আমি বুঝমু নে। তুমি লেখতে থাকো। তুমার অত বুঝার দরকার নাই। জি। লেখো শেফা বেগম। বিধবা ভাতা। শেফা বেগম। বিধবা ভাতা। বিধবা ভাতা। আর বাদ বাকি যেটা আছে, ঠিক আছে? জি। বাকিগুন ঠিক আছে, হ্যাঁ? আর তুমি এক কাম করিও, অগুতা কম্পিউটারো নিয়া লেখাইও, তুমার ইতা লেখা রে বাবা, কেউ বুঝে টুঝে না। জি, আচ্ছা, আজকে লেখাই। ইতা আমারে মারবো আর ইউনিয়ন অফিসো লইয়া গেলে। জি। ঠিক আছে। আর কিতা অবস্থা? জি, আছে। সবটা ঠিক আছে নি? জি। উনি লিডার ফোন দিরা, স্যার। হ্যাঁ। লিডার। কোন লিডার? Chairman sir. ও, চেয়ারম্যান সাব। জি। জলদি দে, জলদি দে, জলদি দে, জলদি দে। জি, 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 স্যার। সালাম আলাইকুম, সালাম আলাইকুম। Chairman sub, chairman sub. জি, জি, জি। না, না, ও, জি না, জি না, ও, জি, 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 লিস্ট করলাম আর কি। জি, জি, জি। জি, না, না, জি, সব গরিব দেখা দিলাম। জি, জি, জি। না, জি, জি, না, নিজর মানুষ না, নিজর মানুষ না। জি? জি, আচ্ছা, জি, আচ্ছা। আজকে বিকালে পাঠাইতাম নি। জি, পাঠাই দিমু নে, আমি আইমু নে। জি, আমি নিজে আইয়া দিমু। জি, জি। জি, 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 আমি স্যার। জি, জি। না, জি, আমি জি, না, ইটা কিতা কষ্ট তে? আমি তো আপনার সব কাম করি। আমারে কি খাও, কার এমনি ডরাইয়া, হ্যাঁ, খাবরা। ইটা একটু কষ্ট। জি না, জি না, জি না, কুনু কষ্ট না। জি, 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 আসসালামু আলাইকুম, আসসালামু আলাইকুম। মানে? জি। যা। আর ওই লিস্টটা আমারে প্রিন্ট করি দিস। জি, তখন দিলেই মনে হয়। জি। গরম ফালাইছে। উফ। ফালাইছে, আল্লাহ। বাবা। কিতা রে, কিতা ওটা? আমি বিদেশ যাইতাম। বিদেশ যাইতে তুই হঠাৎ করি, তোরে ইতা যুক্তি কে দিল রে বাপ? গজম্বর চাচায় মানুষ বেদমসে পাঠাইরা, ফুরিয়া মানুষ যাইরো বিদেশ। ইতা তুই একলা আমার একলা পুত্রে পুত, আমার এক পুত। তোরে এখন বিদেশে যাওয়া দরকার। কোন দেশো যাইতে? ইউরোপ। ইউরোপ। তোরে তা সাল্লা দিল, তোরে ইউরোপ। গজম্বরে কইছে। তে পাঠান নি? ও, মানুষ বেদমসে যাইরো ফুরিয়া। তারে তুই সাগর টাগরো পড়িয়া মররা মানুষ, ইতা মনে হয় না, দেশর অবস্থা খুব সাগরো মরে বা, সাগরো মরে বা, মোটা মোটা মানুষ এরা, এরা পড়িয়া মরে, এরা হাতরাইতে পারে না, আমি তো হাতার উতারও জানি। বুঝছি রে, তার মানে তুই তো একলা, আমার একলা পুত্রে পুত্রে, এর লাগি তোরে আমার আত্মাই পারতাম চাইলাম না। মানতে না যখন, তে আর করুম কিতা আমি, ও, তোর বন্ধুর জাগা আমার বেচতাম অইব। কত টেকা রে? 12 লাখ টেকা লাগবে। তারে কইছে আমার লগে, গজম্বরে কইছে আমার লগে দেখা করতো। আচ্ছা। কিতা করবো, মানে না যখন। আর আমার বেচিয়া দিলাই না। আল্লাহ, আল্লাহ। আচ্ছা, তে। আচ্ছা, যা। আল্লাহ, হসাই বা, কে সাল্লা দিছে, দিয়ে আমার ফুয়া, একলা এক ফুয়া। এখন একটা দুইটা টেকা নাই, 12 লাখ টেকা, অত টেকা পাইতা কই? এক সম্পদও আছে। আচ্ছা, তার সম্পদ তারে দিয়ে দিলাই আর কিতা করবে? তার কি? তার সম্পদ তার ফলে যা। গজম্বর ভাইসাব নি? ওই গো। ভাইসাব, আমি আপনারে তুকাইয়া আইছি, বুঝছইন নি? যাক ভাই, ভাগ্য ভালা আমার, আমি আপনারে পাইলাইছি। ভাই, আইছলাম আমি, হঠাৎ করি তো আমার জামাইটা মরি গেল। ওই হুনছি। তো আইছলাম আমারে যদি একটা বিধবা ভাতা করিয়া দিতা, তে তো দুইটা টেকা পাইলাম অনে, চলতে পারলাম অনে। বিধবা ভাতা, ইটা তো আমার লাগি কিচ্ছু না, ইটা তো সব আমিও পারি। আচ্ছা, একবার আইমু নে আমি সময় করি রাত্রে। আপনে রাত্রে কিতার লাগি আইতা? আপনে অখন আমার লগে যা মাতবার মাতউক্কা। না, না, রাত্রে আইলাম, বইয়া চা টা খাইলাম, গপ করলাম। আমি তো দিনও ব্যস্ত থাকি। ব্যস্ত থাকি না? জি, জি, আপনে খুব বেশি ব্যস্ত। আমি বুঝিলাইছি, আমি বুঝিলাইছি আপনার মতলব কিতা, বুঝছইন নি? আমি খুব ভালা করি বুঝিলাইছি। আপনে আমার বাড়িত রাইত আওয়া লাগতো নায়, বুঝছইন নি? এখনো সময় আছে, খাইছলত বদলাউক্কা। আমি বড় আশা করি আপনার কান্দাত আইছলাম। আপনার নি অত চরিত্র খারাপ, বুঝছিলাম না। বাদ দেউক্কা ভাই, বুঝছইন নি? আমার বাড়িত যাওয়া লাগতো নায়। বড় ভালা মানুষ মনো করছিলাম আপনারে। আপনে যে ইলা মাতবা, বুঝছিলাম না। লাগতো নায় আমার। ছি, মানুষ, তুমি অত খারাপ। আমি বলে খারাপ বে। বাদ দে, বাদ দে। স্কুল তো এক মাসর লাগি বন্ধ অই গেল। তে আর এক মাস পরেউ দেখা অইবো না নি? জি, আচ্ছা, তে আর যাইবো। সালাম আলাইকুম ভাই সাব। আলেক লওয়া, আলেক লওয়া। কিতা বিষয়? ভাই সাব, আমি আব্বার লগে মাতছিলাম, আপনে তো, ভাই সাব, তান মুখ থাকি হুনছি যে আপনে মানুষ পাঠাইরা, বেতন সহ ইউরোপ। তাই আমি মাতছিলাম আব্বার লগে, আব্বাও রাজি অইছইন। ওই আমি তো পাঠাইরাম, আমি কত মানুষ পাঠাইছি, ইটা তো আমি পাঠাইরাম সবসময়। জি ভাই সাব, হুনছি তো। তুমি যাইতায় নি? জি ভাই সাব। তুমরা যাইতায়, তুমরা তো ইউরোপর ফুয়াইন বা, তুমরারে দেখতে তো ইউরোপিয়ান লাগে। জি ভাই সাব, আমি আব্বার লগে মাতছি, টেকা পয়সার কুনু প্রবলেম নাই, আব্বায় কইছইন টেকা পয়সাও দিবা, সমস্যা নাই। ভাই সাব। তুমি জানছো নি যে কত টেকা? জি ভাই সাব, জানছি আমি। কইছো নি তারে? সব তুমি কইছো। আচ্ছা। আপনে ভাই সাব, আব্বায় কইছলা ভাই সাব, আপনে আব্বার লগে একটা চক্কর দেখা করতা, আমরা বাড়িত যাইতা। আমার তো অবসরি সময় নাই রে বা। আমি তো দুনিয়ার হকল কাম করা লাগে। আমি চেয়ারম্যানর হকল কাম করা লাগে, বিধবা ভাতা, বয়স্ক ভাতা, voter ID card ঠিক করা, জন্ম নিবন্ধন কার্ড, সব তো আমারে করা লাগে। রিলিফর লিস্টও আমি করি। এর বাদে তো আরো যে তুমার আরো কত কাম আছে, পাসপোর্ট টাসপোর্ট বানানি, এত আমি করি। ইটা আমার সময় নাই, আমার অত সময় নাই। জি, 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 আমি আব্বার লগে মাতমু নে, কইমু নে আব্বা আপনার কাছে আইতা। ও, কইও, কইও, তাইন আইয়া দেখা করতা, আমার অত সময় নাই। যাই, যাই। যাও, যাও, যাও। আসসালামু আলাইকুম। আলেক লওয়া আছে। যাইতো বিদেশ, পাগল অইছে। কিতার লাগি যে ইতা তার মাথাত হামাইছে আমি বুঝ পাইরাম না। ও মাস্টার সাব নি বা? ও মাস্টার। ভাই, মেন্দি ভাই নি? ওই, আছি ভাই। ওই, ওয়ালাইকুম সালাম। আছো নি ভালা? ওই। বও, বও, বও। কিতা কররা? ও তো আছি, অনো বই থাকছি। এক ফুয়া আমার। তার কুন্তার অভাব নাই, ঘুরাই ঘুরাই খার আর ঘুরার। অখন খেগে সাল্লা ভূত হারাইছে মাথাত, হে বিদেশ যাইতো। অখন বিদেশ যাইতো গি, পাগল অইছে। অখন করমু কিতা? এ বিদেশ যাইতো না। ও তো তা তো এ বিদেশ যাইতো কিতা? যাইতো তে পাগল অইছে। কিতা করমু? ও আচ্ছা। আমার ইয়ো কিতা? কুন দেশো যাইতো? যাইতো তো মিডল ইস্ট তো ভুলেও পাঠাইতাম পারতাম না। মিডল ইস্ট তো আমার ফুয়ায় পারতো না, ঘুরাই ঘুরাই খাইছে। ইউরোপ, ইউরোপ পাঠাইলে ইউরোপ। ইউরোপর নু ভিসা বন্ধ হুনলাম, ইউরোপর ভিসা বন্ধ তো। বন্ধ। কিলা যাইতো? যাইতো তো, ও যে গজম্বর আছে না, গজম্বর। ও বাটপার। গজম্বরে তো পাঠার বা মানুষ। আমার মনো অর না লাভবান অইবা করি। এতে একটা দলাল বা, মানে হকলতার টেকা হে লইছে। আচ্ছা দেখো, এরপরও কিতা করতায়। অখন আর কিতা করমু, রাজি অইছি আর কি। ফুয়ার বাড়ির অউ জাগা ওখান বেচিয়া তা দিলাই, যাউক গি, এক ফুয়া। না, ইনো একটা কথা আছে। ইনো একটা কথা আছে বলতে, গজম্বরে যেলা পাঠায় আর কি, এ তো দলাল নানি। ইটা তো বাই রুটে যাইতে অইবো নানি, ইটা তো বড় রিস্ক, জানো নিরাপত্তা নাই। অখন বাদে টেকাও যাইবো, তুমার একলা এক ফুয়া, ইগু কইবায়। তো কিতা করতাম বা, ফুয়ার তো মাথাতে পুরা ভূত হামাইয়া পাগল অই গেছে। আর যাইতে অইবো, হে তারে দিলেই তো অইবো না। অনেক ফুয়া, আমার ফুয়া নু আবার যেখান কয় ওখান আমি। ঠিক আছে, ইখান কইলে তো আর অইতো নায়। ঠিক আছে। আবেগ দিয়া তো দুনিয়াই চলে না। আমি যেখান কইতাম চাইরাম আর কি, আমার যদি কথা হুনইন আপনে, তারে যেলা পারুক আপনে বুঝাউক্কা যে ইউরোপ যাওয়ার দরকার নাই, দেখউক্কা কিতা করতা। আচ্ছা দেখি, দেখি। না বাপ, এক ফুয়া তো, পাঠাই দে একবার, দেখিলে। আচ্ছা, ঠিক আছে, দেখিলে। আর গজম্বর তো পাঠাই দে। যাইরা তোমার। আচ্ছা, ঠিক আছে, তে দেউক্কা, এবার আমার কথা চিন্তা করইন জানো, একলা এক ফুয়া গেলে তো আচ্ছা ভাই, পাইতা নাই আপনে। ওকে। তা যাইরাম গি আমি। আচ্ছা ভাই, আচ্ছা, আচ্ছা। ফুয়া, দেখি। এবার তো ইউনিয়নো কাম কাজ বাড়ি গেল, এবার ডিসি সাব আইতা, একটা ফোন দিলে ডিসি সাব। হ্যালো, আসসালামু আলাইকুম। জি, ডিসি সাব, ভালা আছইন? জি, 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 ভালা। ও ফোন দিলাম যে আইরা নি, আমার ইনো তো আওয়ার কথা আছে 7 তারিখ। ও, আচ্ছা, আচ্ছা। ও, ইনশাল্লাহ, ইনশাল্লাহ, সব প্রস্তুতি আছে, ওকে আছে, ঠিক আছে সবটা। জি, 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 ইনশাল্লাহ, ইনশাল্লাহ। কোনো ত্রুটি হইতো না, কোনো ত্রুটি হইতো না। আচ্ছা, দেখি। ইনশাল্লাহ, ইনশাল্লাহ, ইনশাল্লাহ। ওকে, তে ভালা থাকো, হ্যাঁ? দেখো। আসসালামু আলাইকুম। আসসালামু আলাইকুম, চেয়ারম্যান সাব। ওয়ালাইকুম। কিতা মনে করিয়া বাবা? জি না, জি না, যাইলাম আপনার লগে দেখা করাত আইছি। ভালা আছো না নি? জি, ভালা, ভালা, জি, ভালা আছি। অখন আমরা তো জন্ম তারিখ না রে ভাই, ইতা না, ইতা মানষে বাদ করি দেয়। জি না, চেয়ারম্যান সাব, আপনে না করলে হইতো না, জন্ম তারিখ পালন করা লাগবে। না, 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 ইতা ওটা বয়স রইল নি অখন? জি না, বয়স, ইয়া, মানে কিতা কইন না, আপনে মরা বাদে আমরা আপনার জন্ম তারিখ পালন করব। জি না, জি না, আপনে, মানষে বাদ আপনে না করেন না, জি না, জি না, আমরা মানতাম না, আপনার জন্ম তারিখ পালন হইতো। কিতা খবর? তাই মানষে সমালোচনা করবো ইতা লইয়া। জি না, ইতা সমালোচনা করলে, ও দেখছইন না নি, সবে করে ইতা জন্ম তারিখ। অখন কই নিয়ম হই গেছে, কই করাও লাগে অখন। আচ্ছা, তো দেখো, তুমি তাই ভালা যেটা মনে করো। জি, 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 আচ্ছা। আমার কাছে খেয়াল রাখবে না। ওই খেয়াল আছে। জি, সব, সব। যাই কি না কিতা? আচ্ছা, তে ভালা থাকো, হ্যাঁ? জি, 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 স্যার, স্যার। আর ওটা ইয়ে করিও। জি। ও লিস্ট টুস্ট ওগুলো ঠিক মতো দিও, মানষে যেলা পায় ঠিক মতো। জি, জি, এই কিতা মাতছইন? ইতা তো মানষে আমার কিন্তু দুর্নাম হয় না, জানো? ই কিতা মাতছইন? আমি গজম্বর থাকতে আপনার দুর্নাম। আমি তো সব সময় গরিব অকলাইন তো রে। তুমি তো আমার খান্দার মানুষ হিসাবে। আপনে আমার উপরে পুরা ভরসা রাখতা পারবেন। একবারে আমি ইতা মিস নাই, আমি যেটা করমু আর কি, ইতা আপনার খালি সুনাম। সামনের নির্বাচনে আপনে কেউর বাড়িত গিয়া ভোট চাওয়া লাগছে না। আচ্ছা, যাও তে, আমি তো তোমার উপরে ভরসা করি, ওই জিও করি। জি। আচ্ছা, যাও তে, ভালা থাকো, হ্যাঁ? জি, জি, স্যার। আচ্ছা, দেখো, আসসালামু আলাইকুম। ওয়ালাইকুম। এই রে, এই, এই, এই। আচ্ছা, মালিক সাহেব ফোন দিছে। মালিক সাহেব? জি। জি, জি, আলেক লো, আলেক লো, হ্যাঁ, জি। হ্যাঁ, জি। খুব বিজি, খুব বিজি, খুব বিজি। ও তো বিধবা ভাতা, বয়স্ক ভাতা, জন্ম নিবন্ধন কার্ড করিয়া দেওয়া, সব কাম আমার করা লাগে। জি অয়, জি অয়। ও মানুষ বিদেশ পাঠানি, ও পাসপোর্ট করিয়া দেওয়া। জি অয়, জি অয়, সব, সবটা। জি অয়। আর তো চেয়ারম্যান সাবে আমারে ছাড়া বুঝইন না, সব কাম আমারে দিয়া করানি লাগে। আমি সবটা করা লাগে। জি অয়, জি অয়, জি অয়। ইতা মাতিয়া লাভ নাই। অনলাইনে ইতা মানষে বুঝে বুঝে না, ও আমার গেছে উয়ায়। জি, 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 ইতা। না, বাবা, না, না, জি না, জি না, অখন সময় নাই, অখন দাওয়াত খাওয়ার সময় নাই, জি না, জি না। ভাবিরে কইন জানো, জি না, জি না। আচ্ছা, আচ্ছা, আচ্ছা। ওকে, ওকে, বাবা। ও তো, আমার তো মাইনষে দাওয়াত টাওয়াত খাওয়া গেলে পাগল হয়ে যায়। গজম্বর রে গজম্বর, একটু সবুর কর, দুই দিন বাদে ভরি লাইতে টেকা দিয়া ঘর। এই গজম্বর রে গজম্বর, একটু সবুর কর, দুই দিন বাদে ভরি লাইতে টেকা দিয়া ঘর। কে? ও, আসনি বাড়ি? ও, এন্দি চালিবা? ও, আচ্ছা, আচ্ছা, আসনি বাড়ি? ও, বাড়িত আছি, বাড়িত আছি। আই, এন্দি চাও। আও, আও, আও। চাচা বাবা। আচ্ছা বাবা। কিতা মনে করি আছা? আইলাম রে বাবা, তুমি তো শুনলাম যে বিদেশ মানুষ পাঠাই যায়। ও, মানুষ পাঠাই আমি, পাঠাই বিদেশ মানুষ। তা আমার নু এক ফুয়া গো পাগল হইছে, মাথার সারা মুখ জমাই গেছে। এই গো, আতিক গো। আতিক, যাইতো কি বিদেশ, ইউরোপ যাইতো কি হে? না, বললাম, একলা আমার একলা, তখন আইলাম রে বাবা তোমার গেছে। তুমি তো মানুষ পাঠাই যায়। না, আমি মানুষ পাঠাই না, ঠিক আছে, হ্যাঁ। দিচ্ছে। ঘটনা হইল কি, আসলে ইতা করতায় যেনে বালাই খে করলো আল্লাহ, আর বুরা করলে গজম্বরে। ইতা করা হয় ঝামেলা, তুমি মেহেন্দিচ্ছা আইছো, এখন তোমার এখানে নাও করতাম দিলে আমি। না বা, আমার একলা এক ফুয়া পাগল হয়ে গেছে। যাইতো কি? যাইতো তা কি? আমি তার আশা পূরণ করি আর কি, চেষ্টা করি। যাইতা কি? ও, যাইতো কি রে বা? যাইবা কি? তুমি রে বা, আমার তারে একটা ব্যবস্থা করে দিলাও, পাঠাই। বাবা, তে টেকা নু লাগবো বাবা, পুরা 12 লাখ জানো নি? কইছে আমার ভাই, আমারে কইছে, কইছে। কইছে। তোর ও ফুয়ার তো জাগা ওখান বেচছি আর কি, টেকার ব্যবস্থা করি লাইছি। করছো নি? করি লাইছি, করি লাইছি। এই তো, তাকে তো, তার জাগা বা তার নামে দিলাম, দেখতে পাবো। কেউ নয় দিচ্ছে কই? বিচার আগে পাসপোর্টে দিন দিবা। ওই সময় চাইলা। আর বাদ বাকি দিছা, বাদ বাকি দিলেই তো হইবা। অসুবিধা নাই বাবা, অসুবিধা নাই। অসুবিধা নাই। অসুবিধা নাই, যদি সহি সালামতে। দেখিও। আচ্ছা, দিলে এরকম আমার ফুয়া গুতা অঘটন করতো না, এর লাগি তোমার হাতে তাওয়া আর কি। না, ইটা বহুত মানুষ পাঠাইছে। ওই, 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 শুনছি স্যার। দেখিও, পরে কথাবার্তা বেশ হয় না। না, না, ওই তো না বাবা, ওই তো না। তুমি চিন্তা করো না। না, কত ঝামেলা। আমার ফুয়া বুঝতো রে বাবা, আমার টেকা বড় জিনিস না, আমার ফুয়া বড়। আচ্ছা, অইবো নে। তে আর পাসপোর্ট দিয়া পাঠাই দিও করে। আচ্ছা, হ্যাঁ? আচ্ছা বাবা, আচ্ছা। তে উঠি যাই বাবা। উঠি যাই। ওকে। আচ্ছা বাবা। ফুয়া মনে করো তোমার গিয়া বওয়া আছে। আচ্ছা, খুশি অইলাম। এই আমার ব্যবসা যাই কিন্তু খুশি অইলাম। যাও, যাও। তা যাইবো নে। গজম্বর রে গজম্বর, একটু সবুর কর, দুই দিন বাদে টেকা দিয়া করি লাইতে ঘর। এই, গজম্বর। আপনে গাঙ্গে জানি। কিতা রে? গাইবা, আরো গাইবা। কি দিছে? মাস্টারে আস্তা গাঁও আনি দিছে। কিতা করছে? তো গেটে গিয়া বলে আমরা খাইরাম, আপনে আর আমি। হ্যাঁ, মাস্টারে নি? মাস্টারে। কোন নি বাবা? কোন না নিতে? আরে, আরে। আস্তা গাঁও আনি দিছে, সব গাঁও যারে যাবায় হয়, সব রে, পাগল না, সব রে বুঝা। কিতা কইছে? ইটা খালি বুঝা, আপনে বলে কিতা, কিতা বেইমানি, সেইমানি কইরা টেকা খাইরা, তে জন্ম নিবন্ধন ওটা ভুল কইরা টেকা খাইরা, চেয়ারম্যানর লগে থাকি ওটা ওটা করা, কিন্তু যত কথা, ইটা সবটা কইমু আমি আপনারে। ও মাস্টারে নি? মাস্টারে। আমি তো বুঝলাম না, ঠিকঠাক মারবো, গাঁও তো অবস্থা হবে। দুনিয়ার হকল পাগল, আমি খালি পালা। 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 হ্যালো, পুলিশ দি, আমি পুলিশ ধরাই আমারে তোলা থাইতা দাদু। আমি দুধ করতি না, আমি পালা। আমি দুধ করতি না, আমি পালা। দুনিয়ার হকল পাগল, আমি খালি আতিক! আসসালামু আলাইকুম, চাচা। আক্কাস নি বেটা? জি, আইগো বারোয় না কেনে? ও, বারোই যাও, বারোই যাও। আতিক! আতিক! জি আব্বা। বারো রে। কিতা বে, তোরা তো লেট কিতা? টাইম নাই, গাড়ি লই এখন বলা বই থাকছি। ওই, বারোই যেতাম। তে আব্বা বিদায় দিলাও, যাই কি? ওই, আর তুমি কাইন্দো না, কাইন্দো না তুমি, তুমি কাইন্দো না। আমি তো আর যাইরাম বিদেশ, টেকা রুজির লাগি। তোরে না করে দিলাম, দিতে দিতাম না একলা। একলা আমার একলা। আমার তো একটা ফিউচার আছে না নি। আচ্ছা বাবা, যাও, তোর আল্লাহ করুন। আল্লাহ, আল্লাহ, আমার মন ভাঙ্গো না। আল্লাহ, তোর মন। আচ্ছা, বাবা। আমার বিদায় দাও। যাই গিয়ে। আচ্ছা, যাও। আইও, আইও, টাইম নেই। আল্লাহ, তোর আল্লাহ করুন। আমার ভিতরে কেন মানে তুমি চিন্তা করেন না, চাচা। আমি খালি পালা, দুনিয়ার হকল পাগল, আমি খালি পালা, দুনিয়ার হকল পাগল, আমি খালি পালা, দুনিয়ার হকল পাগল, আমি খালি পালা। বালা মানুষ, পাগল অই গেল। কিতা কও মাস্টার, পাগল তো আর এমনে অইছে নি? ও কয়দিন আগে বালা আছিল, হ্যাঁ? জি ভাই। ভাইয়ে ভাইয়ে মাইর করলো, আর মাইর করিয়া গেল গজম্বররে। আর হে ঠগে টেকা মারতো করি মামলা করাইলো। মামলা করাইয়া নিয়াও পুলিশ উলিশরে লইয়া, উকিল টুকিল ধরাইয়া, যা সম্পদ আছে সব সম্পদ সম্পদ বেচিয়া সবতা শেষ করিল, নিঃস্ব অই গেল। কত সুন্দর এগু বউ আছিল তার, হ্যাঁ? তারও ছাড়াইলো। ও তারও ছাড়াইলো, ও গেল। আচ্ছা, একটা দিন দেখরানি, মানুষ এখন কত বোকা। মাইর করলো তারা ভাইয়ে ভাইয়ে, আর ইবাদি পেট ভরলো ওসির, আর ইবাই লেগা উকিলর দালান উঠে। কোনো তা আছে নি ওটার মাঝে? ওটা মানুষে কিলা মাইসে নিয়া পেছো নিয়া ফালা, ও যে উকিলর ফাল্লা দিয়া পড়িয়া আর মামলাত পড়িয়া আজকে মানুষটা নিঃস্ব। কিতা কমু মাস্টার কছাই? খালি এক চেয়ারম্যানর দুজনে দোয়াই দিয়া কিন্তু চলি যার। আর না অইলে ই গজম্বররে আমি। ও তো আরো খান হইছে হইছিলা নি আপনি? কোনখান? ও যে মেন্দি ভাইর ফুয়ারে বিদেশ পাঠানি লইয়া। আমার লগে ওলা আইছলাম, ও তো মেন্দি ভাই ওলা কইরা, হে বলে, তারে বলে দলাল, বিদেশ পাঠাইতে, ও যাও তো দলাল। ইগু তো অনো গেছে কিনা নি কোন দেশো? কোন দেশো গেছে কি কান আমি পুরা শিওর না। আমারে কইছলা, আমি না করছিলাম তো, এখন বাকি খান আমি জানতাম না আমি আর পুরা। তো দেখা যাউক কিতা করে আল্লায়, আর কিতা করবা, কিতা চিন্তা করিয়া লাভ নাই। কি হয়? আমরা যদি বুঝি না, তে আর কোনটা করার আছে? কিছু করার নাই। হ্যাঁ? মানুষে এটা বুঝাইতই। তে আর মানুষে এটা বুঝাইতই। যাই কি মাস্টার না? আচ্ছা ভাই, যা যাও কাকা। আল্লাহ, কিতা হইল? ও চাচা। ও আক্কাস নি বেটা? জি। কিতা রে বাবা? বাবা, কিতা কইতাম রে বা? কিতা হইছে বে? কোনটা খবর পাইছো নি চাচা? না, কোনটা খবর পাইছি না রে। বা, ঠিক না নি? কিতা অইছে বেটা? ও ট্রলিত রে বা, যেনে গেছলো, সাগরো পইড়া ডুইব্বা মরি গেছে রে বা। ই কিতা কস বে? ও বেটা, আমার হাতি করে উঠি বে। ও আমার, ই কিতা কস বে? ও আমার, ও আতিক, আতিক কই রে? আমার ফুয়া কই রে? ও আমার ফুয়া কই রে? কাইন্দো না রে বাবা। আল্লাহ, আল্লাহ। কিতা অইছে বা? এন্দি ভাই, এন্দি ভাই। এই, এই, আতিক, আতিক, আতিক কই রে? ও আতিক কই? ও আতিক কই রে? আমার ফুয়া মরি গেছে, আতিক কই রে? ও আমার ফুয়া। তুই আমার ফুয়া রে, আমার ফুয়া রে, ও আমার ফুয়া রে। আমার ডাকাতি অই গেছে রে। ও আল্লাহ, ও আল্লাহ, আমার বাচ্চারে না করিলা রে। ও ভাই, এই যে আমার বাচ্চারে না। আচ্ছা, মাস্টার ভাই, এটা করা মানে, এটা দেখো, এটা। মেহেন্দি ভাই, হুনো মেহেন্দি ভাই। আতিক, আতিক। আচ্ছা, আচ্ছা, পানি নিয়ে যাও। আতিক। পানি আনো। ও আল্লাহ, ও আল্লাহ, ও আল্লাহ, আমার ডাকাতি, চেয়ারম্যান, আমার ডাকাতি অইলে রে। মেহেন্দি ভাই, ও আমরা আরে আতিক কই রে, আমারে মাস্টরে না করছি রে। চাচা, পানি খাউক্কা, চাচা। আরে। পানি খাউক্কা। পানি খাও রে বাবা, পানি খাও। ও ভাই রে। বুঝছে? বুঝো ভাই, মেহেন্দি ভাই, বুঝো, বুঝো। যেখান আল্লায় করছইন, যেখান অইছে, বুঝছো নি? আমার তো আল্লায় করছইন। আমার কথা বুঝউক্কা, ও মাস্টররে লই আইছি আমরা। হ্যাঁ, মাস্টররে। এগুরে একটা বিহিত করতে অইবো, দলাল এগুরে নে ধরিয়া। মেহেন্দি ভাই। ও ভাই, মেহেন্দি ভাই। ও ভাই। মেহেন্দি ভাই। আরে, মাস্টররে না করছিলা রে। আচ্ছা, একটু শান্ত হও, মেহেন্দি ভাই, একটু শান্ত হও। ওই রে, আমার আতিক কই রে? কিতা বল? ও গজম্বর! কিতা বল? আমার ডাকাতি অইলে রে। একটা বিহিত করতে অইবো। জি ভাই। মেহেন্দি ভাই, বুঝউক্কা। গজম্বরে একটা বিহিত, এরা দলাল। ওই রে, রে, ডাকাতি করে দিল মেহেন্দি ভাই। খালি টান দিবা। বুঝছো তো? আমার ডাকাতি অইলে। ও আতিক। ইয়ার আইয়ুক আমরা যাই। রে। চেয়ারম্যান বলে যাই। জি ভাই। আমার ভাই রে। আমার রে, রে, ভাই। না, না, তুমি আরে, না রে, আরে, গজম্বর মারি দিতে পারো। আমি গজম্বর রে, নেতা অই পারবা। ই কিতা করে, আরে, দিতে পারো। আচ্ছা, ও, আচ্ছা, তুমি না, তুমি বুঝো। আমি এটা জানাই লাগবে। আরে, না রে, বা। হ্যাঁ? আরে, না রে, বা, না রে, বা, আরে, না। আরে, না রে, বা। আরে, না। আরে, না রে, বা। এই গজম্বর, ও গজম্বর রে, নেতা অই পারবা। এই যে দুনিয়া কিসের লাগিয়া, এত যত্নে গড়াইয়াছেন সাই। এই যে দুনিয়া। এগোবে। এ আবার বন্ধ একটা। হ্যালো, যাওয়া। হয়। ওই ফাটাই, আরে। তুমার ছোট ভাই ফাটাইতা। আইও একবার মাতিয়া দিলাইমু নে। অত গত সপ্তাহ ফাটাইলাম এক চালান 15 গু। না, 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 আমার ইতা এগুও মিস অয় না। ইতা ও সারা চালানর চালান গিয়া বসি গেছে। ও তো এক সপ্তাহ লাগবো, এক সপ্তাহ, এক সপ্তাহ। আর টেকা পয়সা, ইতা তুমার ভাই বা, ইতা একটা বিষয় নায়। মাতিয়া একটা লাইন করমু নে। আচ্ছা, আচ্ছা। ওকে। এই যে দুনিয়া, কিসের লাগিয়া, এত যত্নে ধরা। আপনে গান গাইরা নি? তে তো কিতা অইছে? কাম অই গেছে। কিতা কাম অইছে? লাগে যেন তোরে পাগলা কুত্তা দৌড়াই আনছে। গত সপ্তাহ যে চালান ফাটাইছলা, তোর ডিবে চালান শেষ। হ্যাঁ? মেহেন্দি চাচার ফুয়া যেনে আতিকরে ফাটাইছলা। হ্যাঁ। ইগু লগে শেষ। কিতা অইছে? আস্তা গাঁও আর আপনারে ধরাত। চালান কিতা অইছে? সাগরো ডুবি গেছে নি? ডুবিয়া শেষ, 20-25 গু আছে, ইতা সব কাটলাম। ইয়া মাবুদ, তুই কিতা কস বে? আমি আর আপনার লগে নাই। বাঁচতে অইলে। তুই জানলে কিলা? আমারে ফোন দিও, হনর যে দলা আমারে ফোন দিও, কইছে। আপনারে কইতাম। ইয়া, তে তো আস্তা গাঁও চাপ অইয়া আইবে অখন। এ, না, ও কিতা করাবে? আপনে আপনার লাইন ধরউক্কা, আমি আমার লাইন। আমি আপনার লগে নাই। হুন, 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 তুই আমার লগে নাই বলতে? পিঠিত কার কয়টা অর কুনু হিসাব নাই। ইয়া আল্লাহ। আস্তা গাঁও আইয়া আছে, তারা ওয়ারিও নাই আছে। আমি আমি কুনো আইতাম? আপনে আপনার পথ ধরউক্কা, আমি আমার লগে নাই। ইয়া মাবুদ। আমি না। ও বাবা। বাবা রে। দে তোরে। আমার ভাই, মারতাম না, মারতাম না, আয়। আমি না। আয়, মারতাম না। আমি আছি, আয়, ভাই, মারতাম না, আইও ভাই, ও ভাই। আয়, মারতাম না। ভাই, আয়, মারতাম না। আমি আছি, আয়, ভাই। ভাই, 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 মারতাম না, ভাই, মারতাম না, ভাই। না, না, মারতাম না, ভাই। না, না, গজম্বর কই ভাই, ও বাটপার কই? ভাই, দলাল। কই, দলাল কই গেছে? আয়, আয়, মারতাম না। আমি কুন্তা করছি না। আমি কুন্তা করছি না। ভাই, উঠো, ভাই, উঠো। ভাই, আয়। আমি কুন্তা করছি না রে বা। না, বুঝছি, আয়। এটা তো নম্বরে দেখায়। এ ভাই, তো নম্বরে দে। এটা তো নম্বরে। এটা তো নম্বরে। এই, এটা নম্বর ভাই। এই, এটা নম্বর। এই, এই, নম্বর ভাই। এই, এটা কটা বাজে আছে, হ্যাঁ? কটা বাজে আছে? এটা কত? হয়ে গেছে। 1 ঘন্টা ধরে। এই, ওকে। এই, মারিস না। আমার হাত। এ তো কাম করছে তার। তুই কত লাল কই? তারে ভাই, তা কই? আমার হাত কই রে? 1 ঘন্টা ধরে দৌড়ে। আমার হাত। বড় ভারী আছে কই? সময়। তোর ওগুলো বাবা, হাত। আমার হাত কই রে? আমার হাত কই ভাই? এ, দলাল কই? এ, দলাল। আমার হাত কই? আমার হাত কই? আমার হাত কই রে? যা চাই নকল করে চেয়ারম্যান। চেয়ারম্যান যা চাই। আল্লাহর বিচার আল্লায় করছে, গজম্বরর বাস হামাইছে। আল্লাহর বিচার আল্লায় করছে, গজম্বরর বাস হামাইছে। আল্লাহর বিচার আল্লায়, গজম্বরর বাস হামাইছে। আল্লাহর বিচার আল্লায় করছে, গজম্বরর বাস হামাইছে। আল্লাহর বিচার আল্লায় করছে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। বাবা, ভালা নি, ভালা নি, মা। মেন্দি সাহেব, ভালা নি? সব কিতা মনে করিয়া বা? আইলাম আপনার কাছে। তো, চেয়ারম্যান সাহেব, আপনার যে দলাল তো, এ তো আপনার বেশি টাকা দিতে হইতে পারে। না বা, কিতা করছে? এর তো কোনো খবরও রাখে না তার। এ এলাকাত আপনার নাম ভাঙ্গিয়া যত ধরনের দলালি আছে, সব দলালি করে। কি কিতা? কি হয়? আপনি জানেন নি, আদম পাচার করে? না তো। আমরার ও মেন্দি ভাইর ফুয়া আতিক, তারে তো চিনরা আপনি। ও আতিকরে সহ ছয় গুণে সাতগু ফুরুতা পাঠাইছে। ও ইউরোপ পাঠাইতো করি। মাস্টার ও ইউরোপ ইয়ত মনে হয়, তুর্কি। তুর্কির বর্ডারো গিয়া নৌকা ডুবিয়া ছয়গু মারা গেছে। আরো 15-16গু মরছে, লগেও আমরার ছয়গু এলাকার। চিন্তা কররা নি, কত বড় দলাল হে। ই কিতা কও বা? ইয়া মাবুদ, ই তো ডাকাতি করিলিছে রে বো, ইয়া। তো আমার তো সবতা নষ্ট করি ফালাইছে রে বো। এই, তুই নু ওগুর লগে থাকস। তুই বলে নয়, সাই, নয়। তুই ইতা দেখি আমার একদিনও নাই না। তো নিরিবুলি তো কেউরে দের না, ইটা তো খালি হে নিজে নিজে সাবার করে। কোনো তার চামচা আছে, তারে জিকাউক্কা আপনে। জি অয় চেয়ারম্যান সাহেব, আমি আপনারে ডরাইয়া কিচ্ছু কইছি না। ইটা কইতাম কিতা আপনারে, যা চাইর আপনার নকল করছে। তুই কইতে না নি আমারে? আমি তো ডরাইয়া কইছি না, আমারে যে ডর দেখায় চেয়ারম্যান সাহেব। ইটা রিলিফ, কোনো গরিবে রিলিফ একটু পাইছে না, ইটা খালি তার মানুষ দেখি দেখি দিছে, আর বাকি যা ইটা তার নিজে। আর আমারে কইতো যে সব ঠিকঠাক মতো ভাইয়া। আপনার নাম কইয়া কত টেকা টুকাও লইছে চেয়ারম্যান সাহেব। তুই আমারে একটা দিনও তুই আমারে কইলে না, তুইও করলে কিতা, হ্যাঁ? আমি তো ডরাইয়া কইছি না। কিতা? আমার কান্দাত আইয়া তো যে ফিরাকি দেখাইতে হইব। গতদিনও আমার গেছে আইছিল। ও ডিসি সাবর লগে আমি মাতো আছলাম। আমি জিকাইলাম তারে যে কিতা খবর, ওর কইল সবতাও ঠিকঠাক মতো। ই কিতা করছে ভাই, তো আমারে একবারে নষ্ট করি ফালাই দিছে, হ্যাঁ? মাইনষে মোটামুটি ভালা পাইতো, অখন তো তার লাগি আমারেও মাইনষে বাদ দেয়। ইয়া আল্লাহ, মেন্দি ভাই রে বা, ই কিতা করিমু আর অখন পুরা গেছে তোমার। ও, সঠিক বিচার আমি করমু। আমি তাইন যেনও থাকউক্কা, আমি তানরে বার করিয়া, মেন্দি ভাই, আমি সঠিক বিচার করিয়া দিমু। ভোট দিয়া আমারে আপনারা হকলে নির্বাচিত করছইন ইউনিয়নর সেবা করার লাগি। ইনশাআল্লাহ, আমি পুরা গেছে, অখন তো পুরা তো আনতে পারতাম না। দোয়া করউক্কা, দোয়া করউক্কা, পুরার লাগি দোয়া করউক্কা, ইয়া। আপনারা হকলে সান্ত্বনা দিবা তানরে। সবে সান্ত্বনা দিবা। ইগু আমি তাইন যেনও থাকউক্কা, আমি তানরে বার করমু, তুকাইয়া বার করমু আমি তানরে। বার করিয়া তানরে আমি সর্বোচ্চ শাস্তি আমি আমার কথা হইলো চেয়ারম্যান সাহেব, বক্কা, বক্কা। এই ধরনের মানুষ, এই ধরনের দলাল যেগুলা, আর আমরা এই এলাকার জন্ম নেয় না, আপনি ও ধরনের একটা শাস্তি তারে দিবা। বাবা, আমি তো আর তার তো শাস্তির দরকার। ও, তারও শাস্তির দরকার। তুই তো আমারে একদিনও কইলি না, হ্যাঁ? তুই আমার কতখান বদনাম অইছে তুই। আমার, হ্যাঁ? তুই তো আমারে এমনেও কইতে পারস একদিন, আমি তো বুঝলাম না পরে। আমারে এমনেও দেখ। বউক্কা, বউক্কা, চা খাইয়া যাইবা, মেহেদি ভাইরে আপনারা সবাই সান্ত্বনা দিবা, আর আমি এগুর সুষ্ঠু বিচার করমু। আমার সব দেখেছি, ওরা ঠিক নেই। আরেকটা ঘটনা তো মনে হয় কওয়া বাকি রইছে। আপনে তো মনে হয় আপনার রইল কামো আইছে। ওই যে আমরার গেদার মামলার বিষয়, মামলার বিষয় তো সারা হে গেদারে সাল্লা দিয়া, গেদারে দি মামলা করাইছে, আবার গেদার বাইরে দিয়া টেকা পয়সা খরচ করাইয়া, আইজ গেদারে করছে কিতা, নিঃস্ব করছে, কত পাগল লাগছে। পাগল, এদিন আমি আর তাইন আইলাম, তো দেখলাম, পাগল লাখান আর কি। এই তো দেখা যায়, এই তো ই কিতা করছে? আমার তো ডাকাতি করিলছে ভাইয়া। কত বালা মানুষ আছিল, কত পুরা পাগল। এটা তো আমরার লগে আছিল কালকে, একদিন আইলো আমরার লগে। তো পাগল মানুষ, গেছে কি দুনিয়া। তার উঠে যাইছে আমরা। আচ্ছা, ইনশাআল্লাহ, তে আমিও একটা মিটিং আছে, আমি আমি একটু সুষ্ঠু বিচার করবো। ইনশাআল্লাহ। আমার সঠিক বিচারটা করতে পারে। হয়, ইনশাআল্লাহ, ইনশাআল্লাহ। আপনারা হলে শান্তি।